온통 나를 사로잡네요 해가 가도록 해가 울어 거운 눈을 적시나 일어나 일어나 다시 한 번 해버린 거야 일어나 일어나 원래 혼차만 계속 노래를 했었는데 듀엣 저 혼차가 아닌 팀으로 같이 경연을 나갔을 때가 제일 기억에 남아요 사랑백이 희날리는 산마루 덩음이 너무 더운 날 밤이 그리올구나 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 울었다고 너도 울었어 거기에서 못 있느냐 모양 저 신세 빛내리던 그 노려를 언제널리나 가락잎이 휘난리던 그 노려를 날리는 산발을 터는 너머머나 오오오오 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 거기에서 못 있느냐 만혁조 신세 빛내리던 공연을 어린 침을 눈리며 온제도 은영 은영 아 브라보! 진해선이 더 업그레이드 되는 것 같아요 오오오오 1549편 1위 달아나셨습니다 주님 안으니까 와 극함 여기 너무 좋았어요 진짜 너무 좋았습니다 기분 째지더라고요 진짜 아 아 소심이 물어본다 한마른 눈대동강 아 바람이 내게 내게 말을 하네 두 번 다시 사랑보인 믿지 말라고 트로트 전국체전 대망의 금메달 진해선! 축하드립니다 고맙습니다 터로트 전국체전 고맙습니다 감사합니다 제 생에 가장 기억에 남는 시간들이었던 것 같아요 항상 긴장의 연속이었고 설레임의 연속이었고 항상 두근두근거리면서 5, 6개월을 살아왔습니다 트로트 전국체전 때문에 아무튼 끝까지 지켜봐주시고 지지해주셔서 너무 감사드리고요 사실 팬분들이 계시기 때문에 제가 진짜 용기를 내서 이 프로그램에 도전했지 저 혼자였다면 도전을 못했을 겁니다 끝까지 저 믿어주시고 응원 많이 해주셔서 너무 감사드리고 열심히 하겠습니다 여러분 항상 고맙습니다 건강하십시오 고맙습니다